เอ้า แล้วก็ ป.5 เฮียน ม.1 2007 ท่าแตง 2007 2008 บ่เฮียนไวเด้อ ไว อ้ายจบแล้ว 2007 2008 ม.7 อ๋อ บ่นะ ม.7 หากะตั้งใหม่ๆ อย่าตั๋วกัน 2018 แล้วก็ 2007 2008 2008 2009 ไปเฮียนจำปาสัก เด้อไอ้น้อง ขอบใจเบิดทุกคน โดย โดย เมฆบ่เจ็บเพิ่น โอ้ย มากัน สวัสดีทุกคนนะ จะบอกว่าแม่ ซีทางฝั่งไทย ฝั่งลาว แล้วก็ต่างประเทศพี่น้อง มื้อนี้ก็บ่าวจันก็เนาะ มีโอกาสได้ไปกินข้าวกับทีมงานสายบุญลาวใต้พี่น้อง ก็มีอ้ายอนง แล้วก็บ่าวเจ็บ บ่าวเมฆเนาะ กินข้าวแลง เนื่องจากว่ามาแต่พุ้นเฮือนสาวหนูพี่น้องเอ้ยเนาะ มื้อนี้บ่าวอนง แล้วก็บ่าวเมฆ บ่าวเจ็บเนาะ ไปซื้อตู้นั่นแหละ ทุกคนเห็นเนาะ ตู้ใส่ถ้วย แล้วก็ตู้ใส่เครื่องเนาะ เรียกว่าบ่ได้กินข้าวตั้งแต่พุ้นแหละ กินข้าวแต่เช้า แล้วก็มากินข้าวแลงเลยพี่น้อง กินข้าวเย็น มาเบิ่งบรรยากาศพี่น้องเอ้ยเนาะ มา มา อ้าย ไอ้น้องเอ้ย ไปเหยียบเกิบเจ้า เออ ขอโทษ ขอโทษ เป็นหยัง มาเลย สิไปซื้อนี่บ่ ซื้อเครื่องไปแจกนี่บ่ อ๋อ โดย โดย ก็ สวัสดีเด้อ สบายดีเด้อ ได้บ่ สวัสดีบ่าวเมฆ มา สบายดี แซ่บอันนี้เนาะ เมนูมี ข้าว ตำบักหุ่ง ปิ้งเป็ดบ่ไอ้น้อง ได้ ปิ้งเป็ด เป็ดตำบักหุ่ง แซ่บนำกันพี่น้อง ตำด้วยขา อย่า เสียวเนาะ เสียว เด้อพี่น้องเด้อ เด้อพี่น้อง เด้อ หิวข้าว จนกัดแข้วเอาแหละอด นี่แหละปล่อยไป ปกติ มันเนาะ มันกินข้าว กินข้าวสองครั้ง มันทุกอย่าง เอาเนี่ย ตัดดิ เป็นก่อน เออ เดี๋ยวบ่ตัด บ่ตัดไป บ่เหลือเพลง ติดเลยนะ เพลงดัง เออ เรื่องมันยังเลิกเนาะ บ่ได้เฮ็ดของตัว กิน กิน ฮ้อน เสียว เสียวเลย ปลอดภัย ลงไปเบิ่งนะ รถใหญ่ รถใหญ่ไวอะ เพราะว่าเพิ่น บ่แม่นเพิ่นยกเลิก เพราะว่าเข้าพรรษา เพิ่นถือเด้ ใช่ปะ เออ ผู้ใหญ่บางคนเขาก็ถือ คืออ้ายบ่ได้ถือ ใช่ปะ เฮ็ดแนวใดมันสบายใจแหละ เฮ็ดบ่ เออ แม่น แต่ลบหลู่บ่ก็บ่ลบหลู่ มื้อใดครับ พอแม่นมื้อนั้นแหละเนาะ มีเงินนี่นะ มื้อใดเฮามีเงินเฮาเฮ็ด แต่ผู้ใหญ่เพิ่นว่าบ่ให้เฮ็ด เฒ่าแก่ในโฮมเขาน่าจะบ่ เนาะ คน เขาก็คือกัน คือก็สมมาพาควรเด้ บ่เห็นบ่ ก็สิเบิ่งอยู่คลิปหนึ่งเนาะ เราบ่เชื่อพญานาคนะ เห็นบ่ ไปเบิ่งบ่ เอ้ย บ่เชื่อพญานาค คือใด มันก็เป็นอย่างนั้น บ่ มีอยู่เนาะ น้องเมฆเนาะ แต่ว่าเฮาบอกชื่อเพิ่นไว้ เพิ่นบ่เชื่อ แต่ว่าเพิ่นบ่ลบหลู่ บ่อนใดเขากราบบูชา ลาวก็บ่ไปเฮ็ด เข้าใจบ่ เข้าใจบ่ บ่อนใดเขาบ่กราบบูชา ลาวก็เฮ็ดได้ สถานที่ที่มันบ่เดือดร้อนเขานะ เข้าใจบ่ นี่คือการเฮาเฮ็ดนะ เข้าใจบ่ อยู่วัดอยู่วา เฮาก็บ่ไปเฮ็ดเฮือนซ้ำ เดี๋ยวนาถามเชื่อว่าพญานาคมีจริง เชื่อ แล้วบ่เคยเห็น บ่เคยเห็นมันบ่ แซ่บเนาะ แซ่บ มันหิวบ่จัก ครับ ดี ใจดีอยู่เนาะ แต่มี แต่สิ่งที่แนมเฮาบ่เห็นเนี่ย เฮาบ่ฮู้เด้ แม่นบ่ แม่น ขออนุญาต ทุกสิ่งทุกอย่างมันมีหมดนั่นแหละ แต่เฮา เอ้า คุ้มมันหนาวอยู่ คุ้มบ่ เกาหลี เขาก็ตื่นนะ รถมาเรื่อยมา รัสเซีย มันหนาวครับ พญานาคนี่มี น้องบ่เจ็บเนาะ เนี่ย ลายเจ็บ บ่เจ็บว่ะ มันลายไป ไปกินกับนี้ นี่แหละ เฮาก็เชื่อว่ามี ไม่หรอก บ้าเลย ตัวก็ตกใจนำ แต่สีเขียวนี่ คิดว่าพี่ตานี่ พี่หลอก คิดว่าพี่ตานี่ลอยจอบ เฮากินข้าวอยู่แบบๆ นี่นะ แต่ว่าสีเขียวนี่ อยู่ บ่ปาก เติมพลัง เต็มคาราเบล กินแล้วเจ็บ อยู่แห้ง มือได้เพียงเลยเนาะ ใส่มือให้คนลาวเนาะ มันตะเกียบ มันถูก มันก็ใส่ บ่ถนัดนะ บ่แซ่บ อะไรบ่แซ่บ ใส่ไม่ถูกบ่แซ่บ อ๋อ แซ่บอยู่ แต่มันบ่ถนัดนะ มันตกหลายกว่า ตาย มือนี่ถนัดกว่าเนาะ คักกว่า คือกันมา บ่ อ๋อ ตาของตัวนี้มันสิเป็นอันนึง แซ่บกว่า มันมัดไปเด้อ เบิดไปบ่ มัดกว่านี่มันสิแซ่บกว่านี้ จะได้เบิดกันเท่านั้นแซ่บ เอาชิมเบิ่ง แจ้งหรือเปล่า ตอนนี้ไทยหนึ่งแจ้งอยู่ คือสิหาบ่แจ้งก็คือ เพราะว่าตอนนั้นอ้ายบ่ฮู้ซื่อ เฮากินเนี่ยเนาะ เขากินแซ่บๆ แม่นบ่ เฮาบ่ฮู้ว่ามีนี่เนาะ เออ ตอนนั้นนั่งกินกับน้องเอก ฮู้อยู่ เฮาฮู้แต่โดนนะ บ่ อ้ายบ่ฮู้ บัดมาไปห้องน้ำ เอ้า ยินก็มี อาการหน้าอยู่ดีๆ กลัวนะ เฮาฮู้แล้ว แต่ว่าบ่ได้บอก คิดว่าทีมงานฮู้ บ่มักแล้วแบบนี้เนาะ นั่น มันยังบ่มัก เอาเป็น ว่ามันง่ายเด้ เขาลงแต่รถก็ลงเลยวัดแล้ว มันมื้อกินข้าวสองคาบ ข้าวแลงบ่ ตอนเที่ยงเหรอ เที่ยง เที่ยงแลง สวัสดีบ่ บ่ดี บ่ดี เช้าเพลกินได้ มากินตอนนอนบ่ดีปานใด มันอ้วน นั่นน่ะ มันอ้วนเด้ ตอนเรียนก็ ตอนเรียนสามัญกินสองคาบเด้ เรียนชนเผ่าบ่มีเด้ข้าวเช้า เขาไปเรียนเลย 7 โมง ตอนเที่ยงกับตอน แลง ยังบ่มีบ่ ขนมเขา บ่มีแล้ว บ่มี คือว่าเขาจีเขา เรียนข้าวสองคาบ คันมีเงินก็ เอาเงินตัวเองเนาะ ตอนเช้า ตอนนั้นบ่ได้กินนะ ตื่นมาจะอาบน้ำแล้วก็ไปโรงเรียน ตื่นสวยน่ะสิ อย่าไปกิน บ่ได้ตื่นแต่เดิกแน่ อดบ่ได้เลยเนาะ บ่ปานใดข้าวเช้า แต่ว่าก็หิว ตอนเที่ยงผู้ใดมีเงินก็เข้ามาขายของน้ำหวาน ของกินหยัง ขายข้าวเนี่ย ขายบ่แพงเลย 5,000 5,000 เหลือกินเลย เราเตรียมเรียนอยู่พุ่นบ่ ก็เรียนชนเผ่า ม.4 ม.4 ม.5 ตามสิจบเนาะ ง่ายบ่ ง่ายได้บ่ ฟังบ่ประวัติ เรียนโรงเรียน เราแล้ว แล้วมันมื้อมันขึ้นบ่จบ อ๋อ จบ ว่าอยู่นี่ก็เศร้าอยู่ เอ้า ตามเบิ่งบ่คือสิว่า ป.1 ป.1 เรียนอยู่บ้าน ตาม ป.1 ตามฟังเพิ่นสิเล่า โดด ป.5 เออ โดด ป.3 ป.2 บ่ได้เรียน ตั้งแต่อายุ เออ โดดบ่ มัน 7 ปี เพราะว่าเขาแกะเลขเป็นนั่นน่ะ โอเค อ่านเขียนเป็น บวกลบคูณหารเป็นเบิดเลย เป็นเรียนเก่งอยู่วะ ฮะ ไม่นะ เป็นเรียนเก่งอยู่วะ มันเห็นบ่มีเด้ ป.1 เอามา ไปเงินไป พอดี เพราะว่าเอื้อยเราสอนนะ ไปเรียน เรียนปุ๊บ เรียน ป.1 ปุ๊บ ป.2 มาเรียนไป ข้าม ป.3 ได้ที่ 3 เอื้อยที่ 1 เอากลัวเอื้อยบ่ได้ เพราะเอื้อยเราสอนทุกอย่างเฮาเลย ไปจบ ป.3 นั่งบ่สุภาพปานใด ย้ายไปเรียนภาษา ป.4 อ๋อ นักเรียนเก่ง ที่ 1 แต่เดือน 1 แต่เดือน 9 ฮอดเดือน 3 เดือน 4 เดือน 5 เมือบ้านเลย บ่ได้เซ็งเลย อาจารย์ก็ให้ตกบัดนี้ เพราะว่าเฮาบ่ได้เซ็งเด้อ เดือน 4 เดือน 5 ย้ายไปเรียนเป็นจุฬาบัดนี้ อยู่กับบ้านกาแฟนะ ที่เฮาบอกนะ นอนเฮือนหลังนั้นน่ะ ไปเรียนจุฬา เรียน จุฬา ม.หยัง ตกคู่เดือน เรียน ม.หยังจุฬา ป.5 ตกคู่เดือน ไปเรียนฮับแต่งตกคู่เดือนอีก เจ็ด เรียน ป.5 อยู่จุฬาบ่ ว่า ปีหยัง ปี 2000 เท่าไหร่ ปี 1000 เท่าไหร่ ปี 2005 2006 2006 เออ 2006 2007 เรียนภาษา จะเรียนภาษา เอาดีๆ เอ้า แล้วก็ ป.5 เรียน ม.1 2007 ท่าแตง เออ 2007 2008 ลองเรียนไว้เด้อ ไว้นะ หายจบแล้ว 2007 2008 ม.7 อ๋อ บ่นะ ม.7 หากระตังใหม่ๆ อย่าตัวกัน 2018 แล้วก็ 2007 2008 2008 2009 ไปเรียนจำปาสัก ปากเซ วัดพุทธ 2008 2009 ไว้จบ เรียน ม.2 ม.3 เรียน ม.2 ม.3 ปุ๊บ จบ ม.3 ไปเรียน ม.4 ชนเผ่า ม.4 ม.5 จบ ม.7 ปีเท่าไหร่ ม.6 เรียนท่าแตง ม.7 เรียนภาษา จบปีไหน ปี 2014 เลย 14 เซ็งปี 2014 ป่ะ หรือว่า 15 วะ ลืม จบก็ได้แล้วนะ ได้ ไอ้จบก่อน จบนำหลัง เอ้า 2010 18 17 18 ไอ้จบ ม.7 เดียวกันก็พอแล้ว แม่นสมองเบาไปเลย ฮะ ว่า 2017 18 จบ ม.7 จังว่าได้ไอ้น้อง แม่นเนาะ ว่า อันนั้นแม่อ้ายจบปีใด 2014 คนเดียว 14 15 คนเดียว 16 17 เฮาเรียน ม.5 บ่จบ ไปต่อ ม.6 เขาแต่ง เรียนแต่ภาคหนึ่ง ม.6 ไปต่อ ม.7 เลย เดือนสาม มันใหญ่ มีสูตรในหั้นแหละ เดี๋ยวบอกเลย เสีย จบไป โกง นั่นเอง โกง แต่ช่วงนั้นเฮาบ่เก่งนี่ เก่งแต่ตอน น้องเมฆจบปีไหน 78 นะ 16 รุ่นที่ 7 นะ รุ่นที่ 7 บ่ รุ่นที่ 6 10 กว่าปี แต่จบมา 10 ปีแม่นบ่ แม่นบ่ 11 ปี คนอื่นว่าเฮานี่จบช้า แต่เฮารู้สึกว่าเฮาจบไวกว่าหมู่ เออ เฮาข้ามเด้อ อายุก็คล้าย มันบ่เกี่ยวนะเรื่องอายุนะ เรียนหนังสือ ป.1 เขาฝากเลย น้อย เขาบ่ให้เข้าโรงเรียนเลย เขาเลย เขาฝาก แต่ว่าความอยากเรียนเนี่ยเขาเก่งเลย จะบอกเลยอายุ บ่ อายุ 30 นะ เขาฝากแต่ว่าเขาเป็นอาจารย์ เพิ่นก็สอน เขาก็เป็นนำ มาเรียน จะได้ลูกจักปี ก็จะลูกเอา ได้คิดบ่เตียง ก็จะได้ลูกจักปี 2 หรือ 3 ปี มันลูกเล็กจักปี 12 ปี คนเอาผัวตอน 13 ปี เนาะ แม่นบ่เจ็บ ตั้งใจเรียนตอน ป.4 ตอนน้อยก็ ป.4 นี่ ป.5 ม.1 ตก ไปตั้งใจ ม.2 ม.3 อิ่มแล้ว ตอนเรียน ม.2 สอนวิชาภาษาอังกฤษ เฮาไปเรียน ม.3 เฮาสอน บอกหมู่ครูเลย verb to be to have to do แต่ก่อนเป็นเด้ ฮู้เด้ บอกเขา ที่แบบนี้แบบนี้ แล้วสุดท้ายเดี๋ยวนี้หมู่สอนเฮาอีก เพราะว่าเป็นแต่ตัวนั้นน่ะนะ เดี๋ยวคนอื่นบ่ทันเป็น เฮาก็สามารถสอน อาจารย์ก็ว่า มาสอนเบิ่ง อันนี้บ่เข้าใจ อ้ายออก 2 ปีแล้ว เอากลับคืนมา เรียน ป.5 13 ปี อายุอ้าย เรียนอยู่ เรียนนำกัน เขางง เอ้า กำลังเรียนอันนั้น ม.6 นำกัน เรียน ป.2 ก็ท้ายปีมาเซ็ง ม.7 เรียน ป.2 3 ปี เรียน ป.4 2 ปี ป.3 2 ปี ไปแล้ว ป.1 หั้นนับบ่ได้ เพราะว่า เจ้ากินข้าวหน่อย เอาใหม่วะ ว่าแล้ว เขากินไว้บ่ได้ อ๋อ ยำคันบ่แล้วบ่กลืน เพราะว่าบ่แม่นตกเด้อพี่น้องเอ้ย เดี๋ยวครูบ่ให้ขึ้น ตีครู ครูลาวฮัก โคตรหลับเลย อ้าว ลาวฮักลาวบ่ให้ขึ้น บ่ให้ไปไสน่ะ แม่น พอเรียน ป.5 แล้วก็สิออกเลยแต่โรงเรียนน่ะ สิย้ายไปเรียนอยู่จุฬาอยู่ อันนั้นเหรอ เฮาเฮ็ดเหรอฮะ เอ้า ใส่เวียกเด้ เดี๋ยวเขาเกี่ยวหน้า บ่แม่นเราคิดฮอดซะ เดี๋ยวหั้นแหละ เราคิดฮอดโตเวียกนั่นแหละ ใส่เวียกใส่งานง่ายอะนะ เจ้าบอก ฟังฮ้องเพลงให้ฟังอีก ยามว่างฮ้องเพลงให้เพิ่นฟัง เสียงดี เสียงบ่ดี แต่ลาวมักเสียงเฮา เฉพาะลาวแหละ คนอื่นบ่เคยตีนะ บ่เคยตีอ้าย วันเสาร์อาทิตย์อ้ายไปซอยเวียก ดำนา ยามดำ น้องยังเรียนบ่จบ ยามเกี่ยวข้าวกะเกี่ยว บ่จบแล้วเขาเนี่ย เขาเรียนบ่จบ ก็เลยว่าด้นนี่อ้าย หลายปีขนาด หลายปีคือกัน ม.6 เขาเรียน 3 ปี จ้า เป็นหยังก็ว่าเฮียนหลายปี เฮียนออก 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 อาจารย์ไม่ขึ้น บ่แม่นว่าเฮียน จบ ม.7 บ่ เฮียนออก จบบ่ ม.หยัง เขา ม.7 แล้วก็ออก เขา ม.6 กันออก 3 ปี เขา ม.7 เลยครับ สามเดือน แม่น เขา 3 เดือน แล้วก็เขา ม.7 แล้วก็ออก บำรุงอีกอยู่ศิลปะแห่งชาติ กะว่าสิให้มันจบเลย ตั้งใจทุนนายแผนก็เอาเขาเลย เฮียน ม.7 ปีเดียว สุดท้ายบ่จบ บ่จบ โธ่ พี่น้องเอ้ย เกลี้ยง กินช้างก็บ่เหลือ กินเสือก็บ่อิ่ม ยามหิวข้าวเด้ ตอนหิวข้าว กินช้างก็บ่เหลือ กินเสือก็บ่อิ่ม คำศัพท์นะ เบิดบ่เข้าใจเนาะ หนึ่งดอกหนึ่ง เนี่ย เจออาหารอะไรบ่เจ็บ เป็นยังไงอยู่ เจริญอาหารดีเนาะ ไปโรงเรียนแม่ให้ลูกเป็นพนักงาน เออ เฮ้ยบ่เรียน เราก็ตัดตัวเองแล้วมัน นี่มันบ่สวยงามครับ เรียน ไอ้เรียน ป.1 นั่นอ้าย 8 ปี เบิ่งเอาติ คนหนึ่งเรียน 2 ปี สมัยนั้นครูตีได๋ แม่นบ่ ตีครูตีได๋ อันนั้นเจอกันนะ แม่แตนกับคือยิน ตอนนี้เขาบ่ตี เขาตนอยู่ในบ้าน บ่ ขนาดดูไฟยัง พยานในบ้าน อยู่เฮือนเฮาเด้อ อาจารย์ หักแล้ว เขาฝากเด้อ มันจะคนไห้เนาะ เขาลงเหรอ เขาก็บ่ได้เจอหลาย สมัยนั้นนะ พี่น้อง เราเรื่องสมัยตะกี้คือ แต่ว่าตีย้อนหยัง ย้อนเฮาขี้ดื้อ แม่น ลงโทษ ลงโทษนะ มาบ่ทัน เพิ่นก็สั่งสอน แต่เฮาให้เป็นระเบียบเด้ เรียนเก่งบ่เก่งได๋สมัยนั้น พอเป็นระเบียบคือระเบียบ พอครูอาจารย์เพิ่นบ่ตามใจนักเรียน แต่สมัยนี้ เว้านุ่งเว้าแท้ๆ นี่เนาะ ม.4 อ่านหนังสือตัวเองบ่ได้ บางคนได้ บางคนแม่น แต่บ่ได้รวมหมด แต่บางคนเนาะ โดยเฉพาะลูกบ่าวนุ่งเองนี่ก็ ป.4 อ่านหนังสือยังบ่ได้เนาะ ต้องไปเรียนเพิ่มได้อยู่ เพราะว่าก็เขาบ่ได้ใส่แบบรุนแรงเด้ ครูอาจารย์สอนให้เพียงได้มา เพราะว่าเขาโจมตีหลาย พ่อแม่เขา แต่ว่าดีบ่ ครูอาจารย์เพิ่นเฮ็ดแบบนั้น ดี ดีหยัง เขาเป็นเด้ สมัยเฮ็ดคือตามสมัยตะกี้ นะ แต่ว่ามันเปลี่ยนไป บอกเขาก็บ่อยากให้เฮ็ด ใส่ความรุนแรงต่อเด็กเนาะ แบบมันก็ มันย้านไปหมดเด้ นักบ่ตีนี่บ่เก่ง อาจารย์ง่ายๆ จะบ่เฮียนกันแล้ว เขาสอนนะ เนาะ การแล้วบ่เป็นนะ เพราะว่ามันต้องมีกฎเด้ บ่คือแต่ก่อนต้องเป็นนะ ต้องให้เป็นอย่างเดียว คนอื่นยังเป็นได้ เจ้าก็ต้องเป็น มันบ่เจ้าก็ฝึกอย่างนั้น หลายคนก็ออกโรงเรียน คือรุ่นเฮาเรียน ตีคืนเนี่ยมี อีหลี เอ้า ครูอาจารย์กับนักเรียนก็ส่ำกันเด้ สมัย ส่ำสิไปโรงเรียนก็ผู้ในบ้านในเมืองเพิ่นบอกเด้ ไปเรียนเด้อสาวหนุ่ม ครูอาจารย์กับนักเรียนก็ส่ำกัน คือรุ่นพวกอ้ายนี่ก็อยากส่ำกันเลย กับครูอาจารย์จักบ่ เพิ่นจบ ม.3 เพิ่นมาสอนเฮาได้ จักบ่ แต่สมัยตะกี้ ม.3 จบ ม.3 สอนได้เลย สมัยนี้บ่ได้เด้ ปริญญาตรียังบ่ได้ ปริญญาโทยังบ่ได้ แม่นเนาะ สมัยมันก็เปลี่ยนไปเลยเด้ ระบบ สมัยนั้นมันส่ำกันเลยกับนักเรียน พี่น้องเอ้ย ครูอาจารย์ เนาะ อันนี้เฮางงคือกันเนาะ แต่ว่าพวกฮอดเกษียณเขาบ่ออกบ่ มันจะบ่มีผู้เรียนใหม่เพิ่มเข้า ไหน ตอนสมัยตะกี้บ่ สมัยเดี๋ยวนี้ เดี๋ยวนี้เพิ่มเข้าบ่ได้ดอก เพราะว่าครูอาจารย์มันก็เต็มไปเลยเนาะ บอกคนใหม่ที่เราเว้า บ่ อันนี้ คนเฒ่าก็มีนะ เลิก คนเฒ่าก็มี แล้วเกษียณนี่ ผู้น้อยยับมา เกษียณผู้น้อยยับมา เอา มันหลายเด้ เข้าใจ มันก็มีแต่ว่ามันหลาย คนเฮียนมันหลายเด้ หลายกว่าเวียก เข้าใจบ่เด่น เฮาเข้าใจตอนนั้นเนาะ บ่ฮอดมือเฮาซ้ำ แต่ว่าเฮาเบิ่งนี่ บาง บางคนก็เซียนอยู่ก็ยังบ่ออกนะ มีหลายได๋ บ่มีเด้เนาะ เขาก็ออก นี่คืออันทหารนี่เด้ซะ ยังบ่ออก ทหารบ่ แม่น ยังบ่บำนาญ ยังบ่บำนาญ แม่น เออ ยังทันบำนาญบ่ได้ อายุ 60 70 บำนาญบ่ได้จั่งออก ถ้าบ่บำนาญเขาก็ให้เฒ่าส่ำใดก็อยู่หั่นแหละ อายุการบ่ทันได้เด้ จั่งบ่ สามติ๊บ โอ้ สามติ๊บเลย บอกไปเรื่อยพี่น้องเนาะ สี่ติ๊บ เว้าหลาย โซม่วน เออ เอาความม่วน แต่ว่าของกินนี่หมดเนาะ เรียบร้อย คันบ่เว้าบ่เบิด แม่น ก็เบิดคือเก่าแหละ บ่เจ็บกิน เบิด กินยา หิวข้าวนิดนึง จะดีกันกินเลย เห็นแต่พุ่นแล้วบ่แม่ โอ้ย ส่งสิหิวข้าวนะ หิวอยู่ แต่ เฮาก็คือกันเจ็บ อ้ายก็หิวคือกัน เป็นโรคกระเพาะ แต่เกรงใจน้องเพิ่นเนาะ เฮาก็บ่อยากเกรงใจ เพิ่นกินอะไร แต่เฮาก็หิว ก็บ่หิวปานนั้นนะ เนาะ ก็ให้น้อง แต่มื้อหน้ามื้อใน เฮาซื้อของลุงกินไป กินได้ เออ กินนำเพิ่น อาหารส่ำนั้นก็มีแต่เอาครอบครัวแล้วเนาะ สามสี่คนนี่ บ่เหลือ เจ็บ มะนาว ฮะ มะนาว ครับ ยำๆ เลย มักกิน ขี้เกียจจังเลย บ่าวเข็บ แล้วมักบ่ มัก เออ มักบ่ติ มัก เชื่ออยู่ บ่าวเจ็บมักกิน เขาแบ่งก็หมด เขาแบ่งก็หมดเลย ขอลง เลยตัดคลิปซะ สามบ่ เสือไม่ไฟไปอีกบ่ เออ เสียดาย ไม่ได้อยู่นี่ เสียดายพี่น้อง แบบเขาลง ได้บ่ เออ ตกลง สิตัดคลิปแล้ว นี่แหละ ไอ้นุ่ง โอเค พี่น้องเอ๋ยเนาะ ก็สังสรรค์ ไม่ได้สังสรรค์ กินข้าว เออ สังสรรค์เลย เออ ยามเที่ยง เอา เอาแล้ว สังสรรค์แล้ว มีแต่ว่า กินข้าวสามัคคีไปเนาะ ยามกินอาหารดีก็มีอาหารดีไปเนาะ ยามกินแจ่ว กินแจ่ว ตอนกินแจ่วบ่ได้ถ่ายดอก ถ่าย ตอนถ่ายหมู่ ตอนอาหารดีนี่ก็ถ่ายแหน่หนึ่ง คิดว่ามีเงินเด้ แต่ก็บ่มีดอกเนาะ ก็พอได้ซื้ออยู่ซื้อกินซื่อๆ แต่ว่ามีก็บ่มีเนาะ ก็พอได้แบ่งปันกันกินนั่นแหละ ก็คลิปนี้ทางทีมงานก็ขอขอบใจพี่น้องเนาะ ผู้ใหญ่ใจบุญ FC ทุกท่าน ก็ฝากติดตามทางช่องบ่าวจันทพรให้เด้อเพียงเด้อเนาะ โดย เพิ่นก็กำลังสร้างเนื้อสร้างตัวนี่เนาะ ทางบ่าวนุ่งก็ฝากให้ทาง FC เนาะ ติดตามเพิ่นแหน่ เป็นกำลังใจให้ทางน้องเพิ่นแหน่เนาะ ก็อยู่ดีมีแฮงเบิดสู่ผู้สู่คนเด้อเพียงเด้อ พบกันใหม่คลิปหน้า คลิปนี้ขอกล่าวคำว่าสบายดี เด้อไอ้น้อง ขอบใจเบิดสู่ผู้สู่คน โดย โดย เมฆบ่เจ็บเพิ่น โอ้ย ไป ขอย่างเด้ ยังเจ็บหัวเข่า